స్టార్ట్ చేద్దామా, ఒక నిమిషం అవుదామా? స్టార్ట్ చేద్దాం సార్, స్టార్ట్ చేద్దాం సార్, 1 మినిట్ అవుదామా? ఓకే రాకు, ఒకసారి అడ్వాన్స్ పేపర్ అనేది అడ్వాన్స్ L1 ప్లస్ L2 సిరీస్ లో ఉంటాయి, ఆర్ ప్యారలల్ కెపాసిటర్స్ ఆర్ ఇన్ C ఇస్ ఈక్వల్ C1 ప్లస్ ప్లస్ ఓకే 35 మార్కులు, 35 వచ్చాయంటే ఇది 4 ప్లస్ 2.5 ప్లస్ 3.5 అప్పుడు 2 3 10 మైక్రో ఫారెడ్స్, ఇది 1.7 ప్లస్ 2.3 ఫార్ములా ఒమేగా ఇస్ ఈక్వల్ 1/√T, దట్ ఈస్ ఈక్వల్ 1/√L 4 × 10⁻³ × 10⁻⁶ దట్ ఈస్ ఈక్వల్ 10⁴/2 0.5 × 10⁴ ఒమేగా. రేడియన్స్ సెకండ్ 5K. ఓకే, సో 0.5 రేడియన్స్ పర్ సెకండ్. Second, complete the problem. All of you who did mistake, complete the problem. స్క్రీన్ బ్లర్ గా ఉందా? లేదురా. నెక్స్ట్ క్వశ్చన్, ఓకే పృథ్వీ ఫుల్ క్లారిటీ ఉంది,
Problem number 2. Can I go to next problem? Can I go to next problem? Vikeda Balram Krishna Gautam Naidu Guru Shekhar Bane Undra. Right. Okay. Number second problem. Second problem. Resistance connected to source 1, source 2, and V naught. V naught is R. V naught sin omega t. V naught cos omega t. Find IRMS. Find IRMS. So IRMS is equal ERMS by R. ERMS by R. Sin. Sorry, ikkade baane undi it side. Signal ikkada baane undi sai. Okay. ఏం కాదు ప్రాబ్లం ఏంటి ప్రాబ్లం లేదు వాయిస్ బ్రేక్ ఏం కాదు చూడండి ఒకసారి ఓకే నౌ సో ERMS ఇస్ ఈక్వల్ V naught ప్లస్ E naught ఒమేగా T ప్లస్ V naught cos ఒమేగా T 2/2 not root 2/√ చెప్పించు into root sin 1/√2 plus V naught into 1/√2 cos omega t. V naught plus √2 into V naught into sin omega t plus π/4 equal to ERMS. So ERMS ఇలా లెక్కేస్తామా, రెండు ఉన్నాయి కదా, ఈ రెండేమో ఏసి కాంపోనెంట్స్, ఇది డిసి కాంప్ కింద యాడ్ చేసుకుంటా ERMS. So this is equation number 1. So IRMS is equal to RMS square is equal to, okay, 0 to t. Step.
ఇది v నాట్ మాక్సిమం ఉంది కాబట్టి ఇది కూడా తీసుకుంటాం e నాట్ ఈజ్ ఈక్వల్ సో ఇక్కడ i నాట్ వస్తుంది సో i నాట్ వచ్చి ఇంటిగ్రేషన్ చేసుకుంటాం ir and s సర్చ్ చేసుకోండి ఆన్సర్ వస్తుంది mathematical explanation you can solve it mathematical ga din square skotam n kaasta sin omega terms anni zero ne square vaste 1 minus cos 2 omega vastundi so RMS is equal to integral rho tt 1 by t v naught plus root 2 v naught into sin omega t plus pi by 4 whole square t. Expand this one. 1 by t integral 0 to t v naught square plus 2 into v naught square n square omega t plus pi by 4 plus 2 root 2 v naught square sin omega t plus pi by 4 this is equal to so is equal I RMS equal by r undandi ikkada undi 1 by r into t 1 into t so 1 by r into v naught to t okay so idi actual ga v naught by chestunta manam endukante I naught to v naught by r so r vastundi r kuda vaadite answer idosthi aa air sound vastunna sam so it is kodiga light ga sound vastundi okay but simple ah okay ishtam first lone square yesthe ide paddhati idi teliyadra marks in vachane teliyadu kada manaki manakandaru high marks pettaledu kada ippudu andaru pedite ఆల్ స్టూడెంట్స్ కి మార్క్స్ పెడితే 45 చెప్తారు 45 పెట్టారు ఇందాక కనే ఇది థర్డ్ ప్రాబ్లం ఐ గో టు థర్డ్ ప్రాబ్లం yes sir you cannot find which master ఆ పేరు దీని కొద్ది చేస్తే ఆన్సర్ వస్తుంది ఓకే right got ఇది ఒక రెసిస్టెన్స్ ఇండక్టర్ ఇది కెపాసిటర్ దీని మధ్య మనం ఒక v1 ఇది 1 వోల్ట్ 1 వోల్ట్ ఇక్కడ 4 వోల్ట్ ఇది 4 వోల్ట్స్ మిల్లీ అమ్మీటర్ ఏసి అమ్మీటర్
equal E by Z. I is equal to E by Z. Z is equal root over minus VC whole square plus VR square total voltage. Four volts cancel. So అట్లనే 0 అయింది కాబట్టి is equal to 0 కాబట్టి V is equal to IR. No. IR is 5. Psi is equal 1 by 500. 1 by 500 0.2 into 10 power 2 into 10 power already this is equal to 0. So what across the resistance is possible? V is equal to Tanush 54 in physics. Tanush got high guy. Okay. Question wrong. Option 57. Okay, no problem. Yeah, option is చెప్తున్నారు అప్పట్లేదు ఎప్పుడు చెప్తూనే ఉన్నాను నేను ప్రతి వీక్ చెప్తున్నాను వాళ్ళు ఏదో తీసుకోవట్లేదు ఇది ఎప్పుడు రావాలి వన్ ఇచ్చాడు ఆప్షన్ నెక్స్ట్ Number 4. Problem number 4. L C R. Right, L 4 V
millihenry, C 40 microfarad, R 100 ohms. Power quality factor. Factor is equal VL by VR into XL by I into R. So L omega by R. Quality factor. Omega by what is L? 4 into 10 power minus 9 by R 100 into omega. What is omega? Omega is equal 1 by root LC L 4 into 10 power C 40 into 10 power minus C. This is equal to 10 power 8 and 10 power 4 by 4. So omega two factor quality equal 4 into 10 power minus 2 by 10 power 4 by 4. Four cans. Forty picofarad, sir. Pico ante 10 power minus 12 power 7. Okay. Answer is given. Chapana. Check all slowly. Paper is somewhat difficult, no problem. Completed. Gautam Naidu. Okay. Next step.
Question number 6. This is for VC 50 VL 80 and R I 10 amperes. What is power factor? Power factor is equal R by Z. R by Z. Okay. VC VR. R is equal 4. V is equal root over VL minus VC plus VR square. V confirm. V is equal VL 80 plus 50 whole square plus 40 square IR. V is equal VR is equal I. Therefore V is equal to root over 30 whole square plus 40. V is equal 50. Called 50, Z is equal 5. So that is equal 5, 0.8. Slowly. Okay. Rahul. Very good. Okay, Prithvi Kedar, going to next problem.
problem. Problem number 7th one. ఓకే బయట ఇన్స్ట్రక్షన్ జరుగుతుందా దాని వల్ల కొద్ది ఇబ్బంది ఉందేమో ఆల్రెడీ ఐ టోల్డ్ దిస్ ద ఫ్రీక్వెన్సీ ఆర్ త్రీ ఆర్ టూ ఆర్ వన్ at a resonance z is equal to r, therefore I is equal by r, I proportional to 1 by r. I told in the note and also to explain in the previous problems. R1 less than R2 than R3. 48 chair. Okay. 48 అంటే పర్ లంచ్ మార్క్స్ ఏ మార్క్స్ చేతన్ చంద్ర రైట్ దిస్ ఈస్ ఎ ప్రాబ్లం కెన్ ఐ గో టు 8th వన్ కెన్ ఐ గో టు 8th this two already this is two eighth problem I notes says and us problem number 8 okay manau you are connecting 12 volts DC 4 amperes same coil is connected to AC source 12 volts radians per second current is equal 2.4 amps ఇది ఏసీ ఫైండ్ ద ఆర్ అండ్ ఎల్ ఇక్కడ ఓన్లీ ఆర్ ఉంటుంది ఇక్కడ ఎల్ కామా ఆర్ ఇండక్టెన్స్ టు రెసిస్టెన్స్ ఇక్కడ V ఈక్వల్ టు IR వాల్యూ ఈక్వల్ 4 ఇంటు R R is equal to 3 ohms. V is equal to I into that is equal to 2.4 by root over XL whole square plus R square.
This is a called V and 12 volts. So that is a called root of x square plus 9 equal 2.4 by 12. That is 0.2. So V square plus 9 is equal to 0.2. First you can calculate, okay, first you can calculate L, get the value of L. Let's even say kadachu looks at me and sundam voice kuda clear undi, no problem. You can slowly, well, by 2.4, that is equal 5. So, L omega whole square is equal 25 minus 9. L omega ante 4. L is equal 4 by 50. 0.08. Yes. हेमंत ओके अरे चेंज एसन 12 by 2.45 एक्सएल okay, this is question number 8. Okay, okay. Time is yes. Every problem, no problem. Every problem explain. Okay. 9. This is a problem. I think 9 is circuit. This is equal 20 milli. This is equal to 100 ohms. This is equal to 8 microfarads. Sorry, 50 microfarads. And this is V. This is equal to A. This is
voltmeter reading, ammeter reading is equal 5 ampere. Voltmeter reading is equal 50 root 2. RMS ले ये रेंडु कैलकुलेट चाहिए. దీనికి ఆన్సర్ ఏబిసిడి వస్తాయి. ఏబిసిడి ఫోర్ ఆన్సర్స్ వస్తాయి. ట్రై చేయండి ఒకసారి. ఫుల్ ప్రాబ్లమే. నాలుగు ఆన్సర్లు వస్తాయి. ఇది విఆర్ఎస్. వోల్ట్మీటర్ ఇంటూ ఐ ఇంటూ ఐ ఇంటూ జెడ్ రూట్ ఓవర్ ఎక్స్ ఆర్ స్క్వేర్ ప్లస్ ఎక్స్ సి హోల్ స్క్వేర్. ఇక్కడ వి అంటే 50 రూట్ 5 అంటే 10 రూట్ 2 ఈక్వల్ ఆర్ హోల్ స్క్వేర్ ప్లస్ బై ఒమేగా సి 1 బై ఒమేగా సి. ఒమేగా స్క్వేర్ ఇంటూ సి స్క్వేర్. సి స్క్వేర్ అంటే 2000 ఇంటూ 10 పవర్ మైనస్ 12. సో 200 ఈజ్ ఈక్వల్ టు try to solve slowly question. 100 square ten kada 10 100 plus 10 power 12 omega into 2500 square and is equal to 10 power 12 by omega square into 500. టెన్ పవర్ 8 బై 25 అంటే 10 బై 5. ఓకే ఫ్రమ్ ఒమేగా
Okay. Seven. Very good. Vivek. Launch mano 100 1000 omega. Next question endulo what is an equine? Okay, Mita, Gautam, Shara, next, Nano. Weeks first AC. Somebody says AC. I can go to the problem number 10. Aru yellu this is V1 X R the bus 1 C variable C variable to maximum is equal 0 to infinity what is total current దీనికి ఆప్షన్స్ ఏ సి డి చెక్ క్వశ్చన్ సో వాట్ ఈస్ ఐ వి బై జెడ్ బై రూట్ ఓవర్ XL minus అంటే 1 by omega C whole square R square check it
क्षेत्र-oriented, the concept-oriented. Oh, very good. This is no problem. She concept-oriented. Checking. Put C is equal to when D is equal to zero. The term will be more. When C is the term will be yes. So current will increase. Current change. ఓకే జస్ట్ అప్లికేషన్ అంటే థియరీ కాన్ అప్లై చేసుకొని చూసుకో ప్రాబ్లం లేదు పవర్ ఫ్యాక్టర్ ఆర్ బై జెడ్ టోటల్ టోటల్ 98 అంటే మ్యాథమెటిక్స్ కెమిస్ట్రీ హేమంత్ వచ్చారు అన్ని ప్రాబ్లమ్స్ 98 అంటే తక్కువేరా మ్యాథ్స్ ఎలా ఉందో మ్యాథ్స్ కెమిస్ట్రీ ఎలా ఉన్నాయో తెలియక్స్ అంటే ఈజీ జాగ్రత్తగా తక్కువ లెంగే ఉంది పేపర్ అన్నీ ఈజీ అన్ని అప్లై చేసుకుంటే టైం పడుతుంది దట్ ఈస్ ద పాయింట్ ఓకే రైట్ 98 తక్కువ ఉద్దేశం ఇదే ఇది అప్పోరా చేసుకుంటే సరిపోతుంది 11th ప్రాబ్లం కూడా ప్రాబ్లం నెంబర్ 11 చూడు ఒకసారి అది కూడా చెప్తాను ప్రాబ్లం ఇది ఆర్ వన్ ఇది తీసుకుందాం మనం లెట్ అస్ టేక్ దిస్ యాజ్ ఏ బాక్స్ ఓకే బాక్స్ 1 ఆర్ 2 ఆర్ 2 ఎక్సెల్ 2 ఇక్కడ తీసుకుందాం మనం బాక్స్ 2 దీన్ని మనం ఫ్రీక్వెన్సీ కలుపుతున్నాం ఎల్సీఆర్ సర్క్యూటేగా ఎల్సీఆర్ ఇది ఎల్ రాసుకో ఆర్ వన్ ప్లస్ సి ఇది ఎక్స్ ఎక్స్ సి వన్ షాడ్ ఎక్సెల్ టు ఇచ్ ఎక్సెల్ గ్రేటర్ దాన్ ఎక్సెల్ గ్రేటర్ దాన్ సి అండ్ ఆర్ వన్ గ్రేటర్ దాన్ ఇది ఎక్సెల్ గ్రేటర్ దెన్ ఎక్స్సి ఆర్ వన్ అండ్ ఆర్ ఆన్సర్స్ ఏ బిడి దీనిలో పవర్ ఫ్యాక్టర్ దీనిలో కూడా పవర్ ఫ్యాక్టర్ కడదాం దీనిలో పవర్ ఫ్యాక్టర్ కడితే కాస్ ఆర్ బై జెడ్ అంటే స్క్వేర్ ప్లస్ ఎక్స్ హోల్ స్క్వేర్ కాస్ టూ ఈజ్ ఈక్వల్ ఆర్ టూ రూట్ ఓవర్ ఆర్ టూ స్క్వేర్ ప్లస్ ఎక్స్ఎల్ హోల్ స్క్వేర్ ఆర్
then R2. R1 then Xn greater than Xt. R1 ఎక్కువ ఉంటుంది రూట్ కాదు తక్కువ ఉంటుంది కాబట్టి R1 ఎఫెక్ట్ ఉంది కాబట్టి ఆప్షన్ మనకి కరెక్ట్ అవుతుంది ఒకసారి చూడండి అంటే దీని ఎఫెక్ట్ R1 డామినేట్ చేస్తుంది ఎట్లానో XL గ్రేటర్ దెన్ అంటే తక్కువ సో ఇక్కడ cos phi 1 మీరు సబ్స్టిట్యూట్ చేసుకుంటే వాల్యూ ఏదైనా తీసుకొని R1 వాల్యూ ఎఫెక్ట్ ఉంది కాబట్టి కాబట్టి cos phi అంటే దీని వాల్యూ ఎక్కువ దీనికన్నా ఫ్యాక్టర్ ఆఫ్ ఆ బాక్స్ గ్రేటర్ దెన్ పవర్ ఫ్యాక్టర్ ఆఫ్ బాక్స్ 2 అంతే కదా దీనిలోనేమో కరెంట్ లాగ్ కరెంట్ ఏమో దీంట్లో లాగ్ ది వోల్టేజ్ ఓకేనా అంటే దీంట్లో వోల్టేజ్ లాగింగ్ దీంట్లో వోల్టేజ్ లీడ్ ఇది ఎక్సి సర్క్యూట్ కదా వోల్టేజ్ లాగ్ కరెంట్ 90 డిగ్రీస్ అవలగా డి బిట్ డి వచ్చింది వచ్చింది ఏ ఒక చెక్ చేసుకోండి ఏని మనం చెక్ చూద్దాం లెట్ us చెక్ ద పాయింట్ కాబట్టి ఈ సోర్స్ వోల్టేజ్ దీని ఇన్ఫ్లుయెన్స్ మీద ఎక్కువ ఉంది వన్ గ్రేటర్ దెన్ ఆర్ చెప్రా వోల్టేజ్ లీడ్ చేస్తుంది ఎందుకంటే ఆర్ ఆర్ టు కాబట్టి దీని ఎఫెక్ట్ ఎక్కువ ఉంటుంది సో దట్ ఈస్ లీడ్ కరెక్ట్ కరెంట్ ఎక్కువ ఉంటుంది ఇప్పుడు ఆర్ వన్ గ్రేటర్ దెన్ ఆర్ టు కాబట్టి ఇది నెగ్లిజిబుల్ తక్కువ కాబట్టి ఫై వన్ గ్రేటర్ దెన్ ఫై టు అంటే బి టు తర్వాత ఇదే ఎల్సి సర్క్యూట్ ఎల్సి సర్క్యూట్ లో ఏమి ఎక్కువ ఎల్సి సర్క్యూట్ లో వోల్టేజ్ కరెంట్ కన్నా వెనక ఉంటుంది ఎల్ఆర్ సర్క్యూట్ లో వోల్టేజ్ కన్నా ముందు దీంట్లో ఆటోమేటిక్ గా వోల్టేజ్ కన్నా వెనక కామన్ పాయింట్ అది ఇప్పుడు మరి దీన్ని దీని ఎఫెక్ట్ ఆర్ వన్ ఎక్కువ కాబట్టి వోల్టేజ్ ఉంటుంది కాబట్టి ఇక్కడ ఎక్కువ ఉండాలి వోల్టేజ్ అనే కన్నా వెనక ఉండాలి కాబట్టి ఏబిడి కా పాయింట్ సెవెన్ చిన్న పాయింట్ సెవెన్ ఆర్ వన్ ఎక్కువ ఉంది ఎఫెక్ట్ ఓకే సి ఉండదురా మనకి తక్కువ ఎందుకు ఉంటుంది ఇది ఎక్కువ ఆల్రెడీ ఇంకా తక్కువ ఆప్షన్ ఉండదా ఫస్ట్ ది ఎక్కువ అని చెప్పినారు తక్కువ ఎందుకు ఒక రెండు ఆప్షన్ అవగా నెక్స్ట్ ప్రాబ్లం నెంబర్ 2 కల్లు నారు ఈ మొత్తం దిస్ ఇస్ ఈక్వల్ వోల్టేజ్ వి వన్ తర్వాత ఇక్కడి నుంచి ఇంకొక ఆర్ తీసుకున్నాం ఈ సి తీసుకున్నాం ఈ వోల్ట్ ఇది ఆర్ ఆరు ఈ రెండింటికి మధ్య ఉన్నది వోల్టేజ్ ఇచ్చాడు ఇది వి టు ఇది ఇది సి మొత్తం మనం సర్క్యూట్ లో చేసాం రైట్ ఇక్కడ
अट्लाने वी थ्री वच्चि अम्मीटर रीडिंग ची 10 एम्पियर्स కోయిన్స్ మీద స్క్రీన్ షేర్ చేయని జాతరం నాకైతే అక్నాలజ్ ఐడియా లేదు క్వశ్చన్ స్క్రీన్ షేర్ చేయలేము అది ఆల్రెడీ ఎగ్జామ్ రాశారు కదా మీరు నేను క్వశ్చన్ కదా V1 300 300 10 ఆంపియర్స్ అప్పుడు ఆప్షన్స్ కామా డి ఆన్సర్ వస్తే ట్రై ఏంటి మల్టీ బిడి V1 అంటే కరెంట్ కదా పోయేది కడి V1 ఈజ్ ఈక్వల్ టు I ఇంటు రాయాలి హెడ్ రాసుకోవాలి హెడ్ రాసుకోవాలంటే ఎక్స్ఎల్ హోల్ స్క్వైర్ ప్లస్ ఆర్ అట్లనే V2 ఈజ్ ఈక్వల్ I రూట్ ఓవర్ XC హోల్ స్క్వైర్ ప్లస్ ఆర్ ప్లస్ ఇది 300 ఇది 300 x होल स्क्वायर r1 स्क्वायर इज इक्वल 300/10 అంటే ఇది 30 రూట్ ఇది కూడా xc होल स्क्वायर ప్లస్ r2 స్క్వేర్ ఇస్ ఈక్వల్ టు ఇది కూడా 30 బోత్ 30 ఓకే ఇది r² ఈ రెండు ఈక్వల్ గా అవుతారు x = xc చేస్తే r² క్యాన్సిల్ అవుతుంది మల్టీటాస్కింగ్ మల్టీటాస్కింగ్ క్వశ్చన్స్ సార్ మల్టీటాస్కింగ్ ఓపెన్ చేసి క్వశ్చన్ పేపర్ ఎట్లా అది నాకు అవగాహనరా నేను క్వశ్చన్ ఇక్కడ దాని ప్రకారం అరేంజ్ చేస్తే తర్వాత చూసి ఒకసారి క్వశ్చన్ పేపర్ ఇట్లా ఉంటుంది నా దాంట్లో వేరే దాంట్లో వస్తే చెప్తున్నాను అట్లా అవగాహన లేదు అంటే ఇక్కడ విఎల్ ఇదొక విఆర్ ఇదొక విఆర్ ఇదొక విసి మొత్తం లెక్కేస్తే ఎంత వి విఎల్ 2 విఆర్ ప్లస్ విఆర్ Thank you.
Okay, can I go to next part? Number 13. The capacitor. Capacitor nunchi resistor. Taravata inductor ni resistor. Kabatti. Hundred microfarad. 0.5 Henry. And also same thing, 20 by 50.
ಇದೇನೇ ಅವ ಡಿಡಿ ಇದು ಕರೆ ಕರೆ ಡಿಗ್ರಿ ಕರೆ ಕರೆ ಅಲ್ಲ ಮತ್ತೆ ಡಿಗ್ರಿ ಸೈಸ್ ಬೈ ಬೈ ಪವರ್ ಐ ವಾಸ್ ವೈರು ಪ್ಲಸ್ ಐ ಸೈಸ್ ಎಕ್ಲೈ ಲೈಸ್ ಇದು ಸಿ ಆರ್ ಸರ್ ಸಿ ಆರ್ ಸರ್ ಡಿಡಿ ರಾಲಾ ಸರ್ ಕರೆ ಕರೆ ಅಲ್ಲ ಡಿಫರೆನ್ಸ್ ಅಷ್ಟು ಇದೆ 90 ಡಿಗ್ರಿ ಸೈಸ್ tan by xl by y idi xl cell by c by y aanu phase difference phase difference 90 degrees idu by by tan by rs tan by x x by rs tan by
power 6. 10 power 6. And root 2 into 10 and cube. So IR MS is equal to IR MS. VLL is equal to 2XL.
Okay.
Very good. Very good. Yes, things are such as possible. No problem. We'll continue to do all analysis. 97 will be the target. 123 marks. Okay, very good. Very good. New chapter pregnant must start up now. New chapter. 120. Okay, very good. Explanation is say they won't go there. Reject as a good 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 say they are down out. Okay, right.